गुरुदेव जय जय गुरुदेव जय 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 गुरुदेव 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 जय जय गुरुदेव। नित्य गौर हरि बोल हरि बोल हरि बोल नित्य गौर हरि बोल निताय गौर हरि बोल हरि बोल हरि बोल निताय गौर हरि बोल हरि बोल। गौर प्रेमानंदे हरि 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 बोल। बोल। हरे कृष्ण ప్రభు నమస్కారములు అందరికీ ప్రభుజీ హరే కృష్ణ हरे कृष्ण హరే కృష్ణ హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ओम नमो వాసుదేవాయ ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. అందరికి ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి స్వాగతం సుస్వాగతం. సో ఈ క్లాస్ లో మనము శ్రీమద్ భాగవతము 4వ స్కందము ఇందులోని 12వ అధ్యాయమైనటువంటి ధ్రువుడిని భగవద్ధామ గమనము అనేటువంటి అధ్యాయము. సో ఇందులో ఈరోజు 44వ శ్లోకము మరియు 45వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 12వ అధ్యాయము 44వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. మైత్రేయ ఉవాచ. మైత్రేయ ఉవాచ. ఏతత్తే విహితం సర్వం. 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 యత్ పృష్టోహమిహ త్వయా. యత్ పృష్టోహమిహ త్వయా. యత్ పృష్టోహమిహ త్వయా.
యత్పృష్టోహమిహ త్వయా యత్పృష్టోహమిహ త్వయా ధ్రువస్యోద్ధామయశస్సః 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 ధ్రువస్ధామయససః చరితం సమ్మతం సతాం మతం సతాం చరితం సమ్మతం సతాం చరితం సమ్మతం సతాం చరితం సమ్మతం సతాం చరితం సమ్మతం సతాం మైత్రేయ ఉవాచ మైత్రేయ ఉవాచ ఏతత్తే విహితం సర్వం యత్పృష్టోహమిహ త్వయా విహితం సర్వం యత్పృష్టోహమిహ త్వయా ఏతత్తే విహితం సర్వం యత్పృష్టోహమిహ త్వయా ఏతత్తే విహితం సర్వం యత్పృష్టోహమిహ త్వయా ధ్రువస్యోద్దామయశస్సః చరితం సమ్మతం సతాం ధ్రువస్యోద్దామయశస్సః చరితం సమ్మతం సతాం హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. మైత్రేయ ఉవాచ ఏతత్తే విహితం సర్వం యత్పృష్టోహమిహ త్వయా ధ్రువస్యోద్దామయశస్సః చరితం సమ్మతం సతాం చరితం సమ్మతం సతాం. హరే కృష్ణ. నిన్న చదవని వాళ్ళు పద్మిని వరదేవి దేశి మాతాజీ, రామాంజని మాతాజీ చదవండి. హరే కృష్ణ. మైత్రేయ ఉవాచ ఏతత్తే విహితం సర్వం యత్పృష్టోహమిహ త్వయా ధ్రువస్యోద్ధామయశస్సా చరితం సమ్మతాం సతాం. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ నమస్కారములు. మైత్రేయ ఉవాచ ఏతత్తే విహితం సర్వం యత్పృష్టోహమిహ త్వయా ధ్రువస్యోద్ధామయశః చరితం తం సమ్మతం సతాం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. అరుణా మాతాజీ, శ్రీలత మాతాజీ. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. మైత్రేయ ఉవాచ ఏతత్తే విహితం సర్వం యత్పృష్టోహమిహం త్వయా ధ్రువస్యోద్దామయశసః చరితం సమ్మతం సతాం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. దండాత్ ప్రణామం ప్రభుజీ. మైత్రేయ ఉవాచ ఏతత్తే విహితం సర్వం యత్పృష్టోహమిహ త్వయా ధ్రువస్యోద్ధామయశస్సః చరితం సమ్మతం సతాం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. మైత్రేయ ఉవాచ. మైత్రేయ ముని పలికెను. ఏతత్ ఈ, తే మీకు,
నీకు అభిహితం అభిహితం వివరించి తిని వివరించితిని సర్వం సర్వం సమస్తమును సమస్తమును యత్ యత్ ఏది ఏది పృష్ట అహం నీవు అడిగితివో నీవు అడిగితివో ఇహ చట ఇచ్చట త్వయా నీవు నీవు ధ్రువస్య ధ్రువుని యొక్క ఉద్దామ ఉదాంతమగు యశస్సః యశస్సు చరితం చరిత్రము సమ్మతం ఆమోదింపబడినది తథాం మహాభక్తులచే భావం మైత్రేయ ముని పలికెను విదురా ధ్రువుని యశస్సును చరిత్రమును గూర్చి నీవు అడిగినదంతయు విశదముగా వివరించి తిని సాధు మహాత్ములు భక్తులు ధ్రువుని గూర్చి వినుటకు మిగుల ఇష్టపడుదురు. హరే కృష్ణ. భాష్యము. శ్రీమద్ భాగవతం అనగా దేవదేవుడకు శ్రీకృష్ణునికి సంబంధించినదంతయు అని భావము. మనము భగవల్లీలను కర్మలను గూర్చి వినినను లేదా భగవద్భక్తుల చరిత్రను యశస్సును కర్మలను వినినను రెండునూ ఒక్కటే. ప్రారంభ దశలోనున్న భక్తులు కేవలము భగవల్లీలను అవగతము చేసుకొనుటకే యత్నించుచు భక్తుల కర్మలను వినుటయందు అభిరుచిని కనబరచరు. కానీ నిజమైన భక్తుడు అట్టి భేదభావమును చూపరాదు. కొన్ని మార్లు కొందరు అల్పజ్ఞులు శ్రీకృష్ణుని రాసలీలలను గూర్చి మాత్రమే వినుచు శ్రీమద్ భాగవతములోని ఇతర అంశములను విస్మరింతురు. వాటి జోలికే వారు పోరు. వ్యాపార నిమిత్తము భాగవతమును ప్రవశించుచు వారు కొందరు శ్రీమద్ భాగవతంలోని ఇతర భాగముల వ్యర్థమైనవి అన్నట్లుగా నేరుగా రాసలీలాధ్యాయనములోనికి చొచ్చుకుపోవుదురు. ఈ విధమైన భేదభావమును చూపుట మరియు తటాలున శ్రీకృష్ణుని రాసలీలల విషయంలోనికి దూకుట ఆచార్యులచే ఆమోదింపబడలేదు. శ్రద్ధావంతుడైన భక్తుడు శ్రీమద్ భాగవతము యొక్క ప్రతి అధ్యాయమును ప్రతి పదమును చదువుతూ పోవలెను. ఏలయన శ్రీమద్ భాగవతము వేద సారస్వత పక్వ ఫలమని తొలి శ్లోకంలో వర్ణింపబడినది. శ్రీమద్ భాగవతంలోని ఒక్క పదము కూడా భక్తులు వదిలిపెట్టరాదు. కనుకనే భాగవతము మహాభక్తులచే ఆమోదింపబడినదని సమ్మతాం సతాం మైత్రేయముని ఇచట ధృవపరిచెను. హరే కృష్ణ. శ్రీమద్ భాగవతము నాలుగవ స్కందము 12వ అధ్యాయంలోని 45వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. ధన్యం యశస్యమాయుష్యం ధన్యం యశస్యమాయుష్యం
ధన్యం యశస్యమాయుష్యం ధన్యం యశస్యమాయుష్యం ధన్యం యశస్యమాయుష్యం పుణ్యం స్వస్త్యయనం మహత్ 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 స్వర్గ్యం ద్రవ్యం సౌమనస్యం స్వర్గ్యం ద్రవ్యం సమనస్యం స్వర్గ్యం ద్రవ్యం సౌమనస్యం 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 ప్రశస్యం గమర్షణం ప్రశస్యమఘమర్షణం ప్రశస్యమఘమర్షణం ధన్యం యశస్యయాయుష్యం పుణ్యం స్వస్త్యయనం మహత్ ధన్యం పుణ్యం స్వస్త్యయనం ధన్యం యశస్యమాయుష్యం పుణ్యం స్వస్త్యయనం మహత్ ధన్యం యశస్యమాయుష్యం స్వస్త్యయనం స్వర్గ్యం ద్రవ్యం సౌమనస్యం ప్రశస్యం అఘమర్షణం స్వర్గ్యం ద్రవ్యం సౌమనస్యం ప్రశస్యమఘమర్షణం ద్రవ్యం సమనస్యం ప్రశస్యమఘమర్షణం స్వర్గ్యం ద్రవ్యం సౌమనస్యం ప్రశస్యమఘమర్షణం స్వర్గ్యం ద్రవ్యం సమనస్యం ప్రశస్యమఘమర్షణం స్వర్గ్యం ద్రవ్యం సౌమనస్యం ప్రశస్యమఘమర్షణం హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. ధన్యం యశస్యమాయుష్యం పుణ్యం స్వస్త్యయనం మహత్ స్వర్గ్యం ద్రవ్యం సౌమనస్యం ప్రశస్యమఘమర్షణం ధన్యం యశస్యమాయుష్యం పుణ్యం స్వస్త్యయనం మహత్ స్వర్గ్యం ద్రవ్యం సౌమనస్యం ప్రశస్యమఘమర్షణం. హరే కృష్ణ. జయప్రద మాతాజీ, శోభరాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ధన్యం యశస్యమాయుష్యం పుణ్యం స్వస్త్యయనం మహత్ స్వర్గ్యం ద్రవ్యం సౌమనస్యం ప్రశస్యమఘమర్షణం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ధన్యం యశస్యమాయుష్యం పుణ్యం స్వస్త్యయనం మహత్ స్వర్గ్యం ద్రవ్యం సౌమనస్యం ప్రశస్యమఘమర్షణం. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. సరళాదేవి మాతాజీ, నిర్మలా మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. ధన్యం యశస్యమాయుష్యం పుణ్యం స్వస్త్యయనం మహత్ స్వర్గ్యం ద్రవ్యం సౌమనస్యం ప్రశస్యమఘమర్షణం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ధన్యం యశస్యమాయుష్యం పుణ్యం స్వస్త్యయనం మహత్ స్వర్గ్యం ద్రవ్యం సౌమనస్యం ప్రశస్యమఘమర్షణం. హరే కృష్ణ.
హరే కృష్ణ. సుబ్బారావు ప్రభు, నాగరత్నం మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు చదవండి. దండవత్ ప్రణాం ప్రభు. ప్రణామం. రైట్. అన్యం యశస్యమాయుష్యం పుణ్యం స్వస్త్యయనం మహత్ స్వర్గ్యం ద్రవ్యం సామనస్యం ప్రశస్యమఘమర్షణం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. ధన్యం యశస్యమాయుష్యం పుణ్యం స్వస్త్యయనం మహత్ స్వర్గ్యం ద్రవ్యం సౌమనస్యం ప్రశస్యామఘమర్షణం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. యశోద మాతాజీ, రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. ధన్యం యశస్సమాయుష్యం పుణ్యం స్వస్థయనం మహత్ స్వర్గ్యం ద్రవ్యం సామనస్యం సౌమనస్యం ప్రశస్యామఘమర్షణం. హరే కృష్ణ ప్రభుజీ. ధన్యం యశస్యమాయుష్యం పుణ్యం స్వస్త్యయనం మహత్ స్వర్గ్యం ద్రవ్యం సౌమనస్యం ప్రశస్యమఘమర్షణం. హరే కృష్ణ. హరే కృష్ణ. బాల సరస్వతి మాతాజీ, వైజయంతి దేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధన్యం యశస్యమాయుష్యం పుణ్యం మహత్ స్వర్గ్యం ద్రవ్యం సమానస్యం ప్రశస్యమఘమర్షణం. ధన్యవాదాలు ప్రభుజీ. ధన్యం యశస్యమాయుషం పుణ్యం స్వస్థయనం మహత్ స్వర్గం ద్రవ్యం సౌమనస్యం ప్రశస్యమఘమర్షణం. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. చంద్రావతి మాతాజీ చదవండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ధన్యం యశస్యమా. హరే కృష్ణ మాతాజీ. ఏదో ఓకే. ఒక నిమిషం. మాతాజీ చదవండి. ధన్యం యశస్యమాయుష్యం పుణ్యం స్వస్థయనం మహత్ స్వర్గ్యం ద్రవ్యం సౌమనస్యం ప్రశస్యమఘమర్షణం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. శివప్రియ దేవిదాస్ మాతాజీ. హరే కృష్ణ ప్రభు. ధన్యం యశమాయుష్యం పుణ్యం స్వస్థయన మహత్ స్వర్గం దౌమ్యం సౌమ్యనస్య ప్రశంస్యమఘమర్షణం. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాం. హరే కృష్ణ. ధన్యం ధనదాయకము యశస్యం యశస్సు నొసుగునది ఆయుష్యం ఆయుర్ధనమున్ పుణ్యము పవిత్రమైనది స్వస్తి అయనం శుభమును కలగజేయునది మహత్ ఘనమైనది స్వర్గ్యం స్వర్గలోకమును వసుగునది ద్రవ్యం లేదా ధ్రువలోకమును సౌమనస్యం మనసునకు ప్రసన్నతను కలిగించునది ప్రశంస్యం ప్రశంసనీయము అఘమర్షణం అన్ని విధములగు పాపకర్మలను హరించునది. కృష్ణ భావం. ధ్రువ చరిత్రమును వినుట వలన అనుజుడు సంపద
యశస్సు యశస్సు దీర్ఘాయువులకు దీర్ఘాయువులకు సంబంధించిన సంబంధించిన సమస్త కోరికలను సమస్త కోరికలను పూర్ణము కావించుకొనగలడు. పూర్ణము కావించుకొనగలడు. ఇది ఎంత మంగళకరమైనదనగా ఇది ఎంత మంగళకరమైనదనగా శ్రవణ మాత్రముననే అతడు స్వర్గలోకమునైనను చేరగలడు లేదా ధ్రువుడు సాధించినట్టి ధ్రువలోకమునైనను పొందగలడు. అతి ప్రశంసనీయమైన కారణమున దీని వలన దేవతలు కూడా ప్రసన్నులగుదురు. అతి శక్తివంతమైన ఈ చరిత్రము సమస్త పాప ఫలములను నశింపజేయగలదు. భాష్యము. ఈ ప్రపంచంలో అనేక రకములగు జనులు గలరు. వారందరూ విశుద్ధ భక్తులు కారు కదా. వారిలో కొందరు ధనమార్జించు కోరికను కలిగిన కామ్య కర్మరతులు, కేవలము యశస్సును మాత్రమే కోరడి మనుషులు కూడా కొందరు. జపం చేసి తర్వాత మాట్లాడు. హరే కృష్ణ. కొందరు స్వర్గమును లోకమును పొందగోరుదురు లేదా ధ్రువలోకమును చేరగోరుదురు. ఇంకొందరు భౌతిక లాభముల కొరకై దేవతలను ప్రసన్నులను చేయగోరుదురు. పైన తెలుపబడిన అన్ని రకముల వారు ధ్రువ చరిత్రమును విని తమ వాంఛిత లక్ష్యమును పొందవచ్చునని మైత్రేయ ముని ఇచ్చట ఉపదేశించుచున్నాడు. జీవితము యొక్క వాంఛిత లక్ష్యములను సాధించుటకు భక్తులు అంటే అకాములు, కామ్య కర్మరతులు అంటే కాములు, ముక్తి వాంఛ కలిగిన జ్ఞానులు అనగా మోక్షకాములు అందరూ దేవదేవుని అర్చించవలెను. అదేవిధంగా ఎవడేని భగవద్భక్తుని కర్మలను వినినచో అదే ఫలితము సాధించగలడు. భగవంతుని యొక్క అతని విశుద్ధ భక్తుల యొక్క కర్మలలో స్వభావములో ఎట్టి భేదము లేదు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదులకి జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యములు ఈ శ్లోకములకు మనకు ఇవ్వబడినటువంటివి. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో అంతకుముందు శ్లోకాలలో మనము చూసినటువంటి అంశాలలో ధ్రువుడు పొందినటువంటి మహోన్నతమైనటువంటి మహోత్కృష్టమైనటువంటి స్థానమును గురించి మనము విన్నటువంటిది మైత్రేయ ముని చెప్పడం ద్వారా, అది కూడా విదురుడు
ఆ భగవంతుని మరియు భగవద్భక్తుల యొక్క లీలలను తెలుసుకోగోరిన జిజ్ఞాసుడై ఆయనను ఆశ్రయించి ఆయనను అడుగుతూ ఉన్నటువంటి ఆ విషయాలను మనము మరి ఈ శ్రీమద్ భాగవతంలో మరి మొదటగా సుఖదేవ గోస్వాముల వారు పరీక్షిత్ మహారాజుకి, తదుపరి సూత గోస్వాముల వారు సౌనకాది మునులు నైమిషారణ్యంలో సమావేశమై ఉన్నటువంటి సందర్భంలో చెప్తూ ఉన్నటువంటి ఈ అంశాలను మనము మైత్రేయ ముని ఆ భగవంతుని యొక్క లీలలను చెప్తూ ఉన్నటువంటి సందర్భాన్ని ఇక్కడ వింటూ ఉన్నటువంటి. సో ఈ క్రమంలో ధ్రువుడు పొందినటువంటి స్థితికి సంతసించినటువంటి ఆయన యొక్క ఆధ్యాత్మిక గురువు అయినటువంటి నారద ముని ఆయన యొక్క లీలలను ఒక 3 శ్లోకాలలో వివరించినటువంటి అంశాన్ని మనము చూసినటువంటివి. ఎందుకంటే మొదటగా నారదుల వారు ఆయన యొక్క ప్రథమ మార్గదర్శి శిక్షా గురువు అయినటువంటి సునీతి యొక్క కీర్తిని చెప్పి మరి ఆయన ఏ విధంగా ఆధ్యాత్మికమైనటువంటి ఉన్నతిని పొందాడో, నామమాత్ర వేద వదులు పొందలేనటువంటి స్థితిని ఆయన పొందినటువంటి విషయాన్ని, అది కూడా 5 సంవత్సరాల వయసులో సవతి తల్లి పరుషవాక్కుల చేత దుఃఖితుడైన ధ్రువుడు మరి ఆ సమయంలోనే వైరాగ్యము ద్వారా వనమునకి ఏగి ఎలా తపస్సు ఆచరించాడో, ఆ తపస్సు ద్వారా భగవంతుణ్ణి ఏ విధంగా వశపరుచుకున్నాడో అంటూ ఆశ్చర్యకరంగా అతన్ని భగవంతుణ్ణి అపరాజితుణ్ణి పరాజితుణ్ణి చేసడం అనేది భక్తులకు మాత్రమే సాధ్యమవుతుంది అనేటువంటి విషయం ద్వారా తెలియచేసినటువంటిది. అలాగే ఇంకా అతని గురించి చెప్తూ ఆయన్ని క్షత్రబంధు అంటే క్షత్రియుడుగా కూడా అతడు శిక్షణ పొందలేదు. ఎందుకంటే 5-6 ఏళ్ల వయసులోనే అతడు మరి అంటే ఏ విధమైనటువంటి శిక్షణ కూడా పొందినటువంటి వాడు ఒక రకంగా చెప్తున్నటువంటి ధ్రువుడు కేవలము 5-6 ఏళ్ల వయసు ప్రాయము నాడే 6 మాసములు తపమును ఆచరించి మహోన్నతమైన స్థానమును పొందాడు. గొప్ప గొప్ప క్షత్రియులు కూడా, రాజర్షులు కూడా అట్టి స్థానాన్ని అంత సులువుగా పొందలేదు అంటూ తన యొక్క శిష్యుడి యొక్క ఔన్నత్యాన్ని దేవర్షి నారదుడు మెచ్చుకున్నటువంటి విషయాల వరకు ధ్రువుని యొక్క చరిత్రను చెప్పినటువంటి మైత్రేయ ముని ఇంకా కొనసాగింపుగా ఆ విదురుడితో అంటూ ఉన్నారు. ఏమంటున్నాడు మైత్రేయుడు ఇక్కడ? ఏతత్తేభి హితం సర్వం యత్పృష్టోహమిహ త్వయా ధ్రువస్యోదామయశ్చరితం సమ్మతం సతాం. ఓ విదురా, ధ్రువుని యొక్క యశస్సును చరిత్రను గూర్చి నీవు ఏదైతే అడిగావో అదంతా కూడా నేను వివరంగా తెలియచేశాను నీకు. ఎటువంటిదంటావా ఇది? సాధు మహాత్ములు భక్తులు ధ్రువుని గూర్చి వినడానికి మిగిల ఇష్టపడుతూ ఉంటారు. అటువంటి ఆ ధ్రువుని యొక్క యశస్సును చరిత్రను నేను నీకు వివరించానయ్యా. ఇక్కడ సమ్మతం సతాం అంటే సతాం అంటే మహాభక్తులు, విశుద్ధ భక్తులు సైతము సమ్మతింపబడినటువంటి, ఆమోదింపబడినటువంటి ఆ ధ్రువుని యొక్క యశస్సును చరిత్రను నీకు నేను తెలియచేశాను అని మైత్రేయ ముని వివరించినటువంటి అంశాలు. సో దీనికి ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు, శ్రీమద్ భాగవతం అంటే ఏంటి మరి? దేవదేవుడైన శ్రీకృష్ణుడు సంబంధించిందని భావం. మరి శ్రీకృష్ణుడికి సంబంధించిందంటే ఆయన ఒక్కటే కాదు, ఆయన యొక్క అంటే భగవన్ లీలలు కర్మల గురించి ఆయన యొక్క భక్తుల యొక్క చరిత్రలు, యశస్సులు, కర్మలను విన్నా ఒకటే అని చెప్తున్నాను. ఎందుకంటే అవి స్వభావరీత్యా
గుణాత్మకంగా ఒకటే, పరిమాణాత్మకంగా భగవంతుడంత కాకపోవచ్చు, కానీ గుణాత్మకంగా అదే కాబట్టి మరి అవి మరి భక్తులను ఆధ్యాత్మిక ఉన్నతికి చేర్చగలుగుతాయి అని చెప్తున్నారు. సో సాధారణంగా మనకి ఇది దాదాపుగా ప్రతి ఒక్క భక్తులకు, ప్రతి ఒక్కరికి కూడా అనుభవంలో ఉండి ఉండొచ్చు. ఇక్కడ శ్రీల ప్రభుపాదుల వారు చాలా ప్రాక్టికల్ విషయాన్ని చెప్పారు. ఇందులో ఏంటంటే, ప్రారంభ దశలోనున్న భక్తులు కేవలము భగవల్లీలను అవగతం చేసుకోవడానికి యత్నిస్తుంటారు. భక్తుల కర్మలను వినుటయందు అభిరుచిని కనబరచరు. నిజంగా ఇది కరెక్టే అనిపిస్తూ ఉంటుంది. నేను ఫస్ట్లో ఇస్కాన్కి వెళ్ళినప్పుడు, ఇస్కాన్లో కృష్ణుడు రాధాకృష్ణులని లేదా జగన్నాథ బలదేవ సుభద్రలను వీళ్ళని పూజించాలి కదా, లేదా గౌరనితాయిలు. ఇక్కడ ఎదురుగా కూర్చోబెట్టి శ్రీల ప్రభుపాదుల వారిని పెద్ద చైర్లో వేసి కూర్చోబెట్టి ఇక్కడ రోజు పూజలు చేస్తూ ఏంటిది అనిపించేది. కానీ ఆ విధంగా క్రమక్రమంగా అంటే పోతూ ఉన్న కొలది తెలుస్తూ ఉన్నది. అంటే ఇక్కడ భగవంతుడు ఆయన యొక్క భక్తులు, ఆయన భక్తులకు ఇచ్చేటువంటి ప్రియారిటీ, ఆయన చెప్తూ ఉన్నటువంటి విషయం, గురువుకి ఆయన ఇచ్చినటువంటి ప్రాధాన్యత, ఇవన్నీ కూడా భగవంతుని యొక్క కరుణ వల్లనే జరుగుతూ ఉంటుంది. ఎలాగైతే భగవద్గీతలో సర్వజీవులు అన్నట్లు. సో కాబట్టి భగవంతుడు ఆయన అదే ఈ విషయాన్ని మనం భక్తి రసామృత సింధువులో కూడా వింటాము. లేదా ఇక్కడ ఎందుకంటే అంటే రూపకోశంలో వారు చెప్తారు, కోట్ చేస్తారు. అది శివపురాణంలో లేదా పద్మపురాణంలో ఉన్నటువంటి అంశాలను కోట్ చేస్తూ చెప్పినటువంటివి. శివుడు కూడా చెప్తాడు, ఆ మహాదేవుడు అయినటువంటి శ్రీ మహావిష్ణువు యొక్క కథలు అద్భుతమైనటువంటి దివ్యమైనటువంటి వినడం వల్ల, కానీ ఆయన భక్తుల యొక్క లీలలను వింటూ ఉంటే ఇంకా ఆనందపడతాడు అని చెప్తాడు. అంటే నా భక్తులు ఇంతటి, ఎలాగైతే ఇప్పుడు ధ్రువుడు యొక్క ఔన్నత్యాన్ని దేవర్షి నారదుడు ఆనందపడుతూ ఉన్నాడో, అదే మాదిరిగా భగవంతుడు. మరి భక్తి అంటే ఏంటి? ఆ భగవంతుడిని ఆనందింప చేయడం. సో కాబట్టి భక్తుల యొక్క లీలలు, చరిత్రలు వినడం వల్ల వారికి సరైనటువంటి స్థానాన్ని ఇవ్వడం ద్వారా, అందుకే ఇక్కడ అంటున్నారు, కానీ నిజమైన భక్తుడు భగవంతునికి భగవద్భక్తులకు అంటే వాళ్ళకి మధ్య ఎక్కువ భేదభావాన్ని చూపరాదు. అలా అని చెప్పేసి సో మనం ఎలాగైతే ఒక వ్యవస్థలో, కుటుంబ వ్యవస్థలో తల్లిదండ్రులకు, ఇతరులకు, కుటుంబీకుల సంబంధం ఉన్న వాళ్ళకి ఇచ్చేటువంటి మర్యాదలాగానే ఉంటుంది. అలానే ఎవరిని అవమానపరచకుండా చూస్తుంది. సో అది మనకి భక్తిలో తెలిపేటువంటి అతి ముఖ్యమైనటువంటి అంశంగా చెప్పుకోవచ్చు. అందుకే ఇక్కడ మరి నామమాత్రులైనటువంటి వాళ్ళు భగవత్ ప్రదర్శన చేసి వాటిని సంపదల కోసం చేసేటువంటి వారు ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడి యొక్క రాసలీలల గురించి మాత్రమే అంటారు. కానీ కాదు, భాగవతం శ్రీమద్ భాగవతంలో ఉన్న ప్రతి పదం అద్భుతమైనదిగా చెప్తూ ఉన్నటువంటిది ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి. సో కనుకనే ఇది అంటే ప్రారంభంలోనే మనకి భాగవతంలో వ్యాసుల వారు చెప్పినట్లుగా ఇది అంటే చెప్తున్నట్లు వేద సార్వసత పక్వ ఫలం, అందులో శుకుని యొక్క ముఖత వెలువడినటువంటిది. కనుక మరి శ్రీమద్ భాగవతంలోని ప్రతి పదం భక్తులు వదిలిపెట్టరాదు. ప్రతి పదాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చెయ్యాలి. ఎందుకంటే మహాభక్తుల యొక్క అంటే ఆ భగవంతుని యొక్క భక్తుల యొక్క కథలు దేవతలు మహాభక్తుల చేత కూడా ఆమోదింపబడినవి. సమ్మతాం సతాం అంటూ చెప్పబడినటువంటి విషయాన్ని ఇక్కడ గుర్తు చేస్తూ ఉన్నాను. మరి ఏంటి ఆ భగవద్భక్తుల చరిత్రలను వినడం వలన? అందుకే మైత్రేయముని కొనసాగింపుగా చెప్తున్నారు, ధన్యం యశస్యం ఆయుష్యం పుణ్యం స్వస్తియం ఇనం మహత్ స్వర్గ్యం ద్రవ్యం సౌమనస్యం ప్రశస్యం అఘమర్షణం. ధన్యం ధనదాయకమైనది,
యశస్యం ఎంతో యశస్సును పొందించేటువంటిది, ఆయుష్యం ఆ ఆయుర్వర్ధనమును ఇచ్చేటువంటిది, ఆయువును పెంపొందింప చేసేటువంటిది, పుణ్యం పవిత్రమైనది, స్వస్తి అయినం శుభాలను కలగజేసేటువంటిది, మహత్ ఘనమైనటువంటిది, స్వర్గలోకాలను కూడా ఇవ్వగలిగేటువంటిది, లేదా ధ్రువలోకాన్ని కూడా ఇవ్వగలిగేటువంటిది, మనసుకి ప్రశాంతతను కలగజేసేటువంటిది, అన్ని విధములైన పాప కర్మల ఫలాలను హరించేటువంటిది. ఏంటి? భక్తుల యొక్క చరిత్ర. ఇక్కడ ధ్రువుని యొక్క చరిత్ర గురించి మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి ఇది. సో ఎందుకంటే ఆ ధ్రువుడి యొక్క ఇక్కడ చెప్తున్నారు ధన్యం, ధన్యమైనటువంటిది, శుభప్రదమైనటువంటిది, యశస్యం కీర్తిని ప్రసాదించేటువంటిది, ఆయుష్యం ఆయుష్ను పెంచేటువంటిది, పుణ్యం పుణ్యప్రదమైనది, స్వస్తి అయనం శ్రేయస్సుకు దారి తీసేటువంటిది, మహత్తరమైనది, స్వర్గం ఉన్నతలోక ప్రాప్తిని కలగజేసేటువంటిది. ధ్రువవ్యం స్థిరత్వాన్ని, అంటే ధ్రువం అంటే స్థిరం అని చెప్తారు, స్థిరత్వాన్ని ఇచ్చేటువంటిది, సౌమనస్యం మనశ్శాంతిని, హృదయ ప్రసన్నతను కలగజేసేటువంటిది, ప్రశస్యం ప్రశంసనీయమైనది, అగమర్షణం పాపాలను నశింపచేసేటువంటిది. ఏంటిది? ధ్రువ మహారాజు యొక్క చరిత్ర శ్రవణ మహిమ తెలియచేస్తున్నటువంటి శ్లోకం ఇది. ఎందుకంటే ఈ చరిత్రను శ్రద్ధతో వినేవాడు భౌతికంగా కాదు ఆధ్యాత్మికంగా కూడా ధన్యుడవుతాడు అని చెప్తున్నటువంటిది. ఎందుకంటే ఇది జీవన దిశను మార్చగలిగేటువంటిది, ఎందుకంటే ధ్రువుడి యొక్క జీవన దిశను మార్చినటువంటిది కనుక మరి దాన్ని శ్రద్ధగా వినేటువంటి వాళ్ళ యొక్క దిశను కూడా మార్చగలిగేటువంటిది. నిజమైనటువంటి కీర్తి మరి ఆ సంపద, అధికారము, శక్తి అనేటువంటిది కాదు, నిజమైన కీర్తి భక్తి ద్వారా పొందుతుంది అనేటువంటి తెలియచేసినటువంటి వాడు. మరి భగవత్ స్మరణలో గడిపిన జీవితము మాత్రమే మనకి నిజమైనటువంటి ఆయుష్ అంటూ చెప్తూ ఉంటుంటారు. సో అటువంటి మరి ఈ ధ్రువ చరిత్ర సాధన భక్తి యొక్క ఆదర్శ రూపము అని కూడా చెప్తూ ఉంటుంటారు. ఎందుకంటే ధ్రువ చరిత్ర ఎందుకు ప్రత్యేకమైందంటే ఇందులో బాలభక్తి ఉంది. బాలుడుగా 5 సంవత్సరాలు 5-6 సంవత్సరాల్లో ఆ బాలభక్తికి గురు కృప ఉంది, దానితో పాటు తపస్సు ఉంది, ఆ తపస్సు గురువు ఇచ్చిన మంత్రశక్తి యొక్క ఫలం ఉంది ఇందులో. మరి ఆ మంత్రశక్తికి, తపస్సుకి, గురు కృప, బాలభక్తికి మరి భగవద్ దర్శన సిద్ధి కూడా కలిగినది. భగవద్ దర్శన సిద్ధి కలిగిన తర్వాత అతడి యొక్క కోరికలలో పరివర్తన కలిగింది. అంతకుముందు తండ్రి, తాత, ముత్తాతల కంటే గొప్ప రాజ్యం కావాలి అని కోరుకున్నటువంటి వాడు. కానీ ఎప్పుడైతే భగవద్ దర్శన ప్రాప్తి కలిగిందో, భగవద్ దర్శన సిద్ధి కలిగిందో అతడికి కోరికల పరివర్తన మారింది. నేను గాజు పెంకు కోసం వస్తే అమూల్యమైన మణి నాకు లభించింది అంటూ కీర్తించగలిగినటువంటి వాడు. సో మరి ఏది కావాలంటే అది ఇవ్వగలిగేటువంటి ఒక మహారాజుని నేను రేపటి కోసం ఒక నూకలు అడిగానా అన్నట్లు ఫీల్ అయ్యాడు అతని యొక్క కోరికల పరివర్తనం. అదే భక్తి పరిపక్వత అని చెప్తుంటారు. ఇవన్నీ కూడా ఆయన యొక్క చరిత్రలో ఉన్నాయి కనుక సతాం సమ్మతం, సతాం సద్భక్తులు మహాభక్తుల చేత సమ్మతం ఆమోదించబడినటువంటిది. సో కనుక ధ్రువ చరిత్రను వినడం, చదవడం, కీర్తించడం, ధ్యానించడం వల్ల హృదయం పవిత్రమవుతుంది, భక్తి స్థిరమవుతుంది, మనసు ప్రశాంతత అవుతుంది, జీవితం దివ్యమవుతుంది అని మనకి ఇక్కడ మైత్రేయ ముని చెప్తూ ఉన్నారు. అందువల్ల
ధ్రువ చరిత్రను వినుట వల్ల మనుజుడు సంపద, యశస్సు, దీర్ఘాయువు సంబంధించిన సమస్త కోరికలను పూర్ణము కావించుకోగలడు. ఇది ఎంత మంగళకరమైందంటే దానిని శ్రవణం చేయడం ద్వారానే ఎవడైనను స్వర్గలోకాన్ని చేరుకోగలడు, లేదా ధ్రువుడు సాధించినటువంటి ధ్రువలోకాన్నైనా స్థిరభక్తి ద్వారా పొందగలడు. సో ఇది అతి ప్రశంసనీయమైనది కారణంగా దేవతలు కూడా దీనికి ప్రసన్నులవుతూ ఉన్నారు. ఈ అతి శక్తివంతమైన ధ్రువ చరిత్ర శ్రవణం వలన, అధ్యయనం వలన సమస్త పాప ఫలాలను నశింప చేయగలుగుతుంది. ఎందుకంటే ఇక్కడ భాష్యంలో శ్రీల ప్రభుపాదుల వారు చాలా చక్కగా మనకి వివరిస్తూ ఉన్నటువంటి అంశాన్ని చూస్తున్నాం. ఎందుకంటే ఈ భౌతిక జగత్తులో అనేక రకాలైనటువంటి జీవులు ఉన్నారు. ఎలాగూ సృష్టిలో 84 లక్షల రకాలైనటువంటి జీవుల్లో మానవులు 4 లక్షల రకాలుగా ఉన్నట్లుగా ఈ భౌతిక ప్రపంచంలో అనేక రకాలైనటువంటి జనులు ఉన్నారు. వీళ్ళందరూ కూడా ధ్రువుడిలాగా విశుద్ధ భక్తులు కాకపోవచ్చు. కొంతమందికి అసలు భక్తి భావనే ఉండకపోవచ్చు. కానీ ఏదో లభిస్తుంది కనుక ఆశ్రయిస్తూ ఉంటుంటారు. సో కాబట్టి కొందరేమో ధనార్జన కోసం కామ్య కర్మలను చేసుకోవడానికి, కొంతమంది కీర్తి పొందడానికి, కొంతమంది ఉన్నత లోకాలను పొందడానికి, కొంతమందికి ఒక్కోసారి కోరిక కలగొచ్చు, ధ్రువులాగా నాకు కూడా స్థిరమైన లోకం కావాలి అని. అలా ఈ భౌతిక జగత్తులో అనేక రకాలైనటువంటి వాళ్ళు ఉంటారు. మరి అవన్నిటినీ నెరవేర్చగలిగేటువంటి వాడు ఎవడు అంటే దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు, ఆ శ్రీ మహావిష్ణువు శ్రీమన్నారాయణుడు ఒక్కడు మాత్రమే ఇవన్నీ ఇవ్వగలిగేటువంటి వాడు. మరి ఆయన యొక్క ఆయన మహిమలైనా, ఆయన భక్తుల మహిమలైనా అంతే ఫలాలను ఇవ్వగలుగుతాయి కనుక మరి ఆయన యొక్క విశుద్ధ భక్తుల చరిత్రలను, లీలలను, యశస్సును శ్రవణం చేయడం వల్ల మరి ఆ భగవంతుడు ఇవ్వగలిగేటువంటి ఫలితాలను పొందుతారు అనేటువంటిది చెప్తూ ఉన్నారు. సో మనం చూస్తూ ఉంటుంటాం, ఒక్కొక్కళ్ళు ఒక్కొక్క రకాలైనటువంటి యజ్ఞాలు చేస్తారు. కొందరు అధికారం కోసం చేస్తారు, కొందరు ధనం కోసం చేస్తూ ఉంటుంటారు. ఇంట్లో యజ్ఞ ఇవి హోమంగాలు ఇవన్నీ చేస్తూ ఉంటుంటారు. కొంతమంది కొన్ని రకాల పూజలు చేస్తుంటారు, కొన్ని వ్రతాలు చేస్తూ ఉంటుంటారు. సో మరి వివిధ రకాలైనటువంటి దేవతలు వీళ్ళు ఇవన్నీ ఇవ్వగలిగినప్పుడు ఆ దేవదేవుని యొక్క భక్తులు యొక్క ఇవి కూడా అవన్నీ సమకూరుస్తాయి అనేటువంటి విషయాన్ని ఇక్కడ మైత్రేయ ముని చెప్పినటువంటి విషయాన్ని శ్రీల ప్రభుపాదుల వారు వివరణంలో మరి నానా రకాలుగా ఉండేటువంటి ఎందుకంటే భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు, మనుష్యానాం సహస్రేషు, వందల వేల కొలది లక్షల వేలగా ఉన్నటువంటి మానవుల్లో ఏ ఒక్కడో మాత్రమే మరి ఇలా స్థిరమైనటువంటి భక్తిని పొందడానికి, ఏ ధ్రువుడు లాగానో మరి ఈ స్థిరమైనటువంటి భక్తిని పొందేటువంటి వాళ్ళు చాలా అరుదుగా ఉండేటువంటిది కదా. సో కనుక మరి ప్రహ్లాదులాగా, ధ్రువుడిలాగా ఇలా స్థిరమైనటువంటి భక్తిని పొందేటువంటి వాళ్ళు చాలా తక్కువ. సో అటువంటి వారి యొక్క లీలలను వినడం ద్వారా వాంఛిత లక్ష్యాలను పొందవచ్చు అని మైత్రేయ ముని ఇక్కడ చెప్పినటువంటి విషయాన్ని మరొకసారి శ్రీల ప్రభుపాదులు వారు గుర్తు చేస్తున్నారు. జీవితం యొక్క వాంఛిత లక్ష్యములను సాధించుటకు భక్తులు, అభక్తులు అంటే కామ్య కర్మ రతులు, సర్వకాముకులు, ముక్తి వాంఛను కలిగేటువంటి అంటే మోక్షగాములు అందరూ కూడా ఆ దేవదేవుడిని ఆశ్రయించాలి. అదేవిధంగా ఎవరైనా ఆ భగవంతుని యొక్క భక్తుల కర్మలను వినినా కూడా అదే ఫలితాలు సాధించగలుగుతాడు. భగవంతుని యొక్క అతని భక్తుల యొక్క విశుద్ధ భక్తుల యొక్క కర్మలలో స్వభావంలో ఎటువంటి భేదము లేదు.
అని ఇక్కడ చెప్పబడినటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ ప్రభుజీస్ మాతాజీస్. ఎవరికైనా ఏవైనా